53。 騙，騙。佢騙人盡會，逐儕都分佢騙過。 54。 請。厥朋友當多，輒輒分人請。請坐啊，莫客氣。 55。 請人。佢討心臼，到餐廳請人。 56。 親戚。親戚當多。 57。 社會。社會科。這下个社會當進步。 58。 生份。老妹驚生份，毋敢喊人。 59。 細義。細義兜，莫恁細義啦。 60。 紹介。紹介分佢熟事。 61。 消息。恁久無若消息，囥緊呢。 62。 事情。麼个事情分你恁愁？ 63。 事實。你愛接受事實。 64。 失禮。無注意撞著你，還失禮。 65。 聽講。聽講佢愛去英國留學。 66。 𢯭食。還賰恁多，同𠊎𢯭食好無？ 67。 𢯭手。好得鄰舍十分𢯭手。